一下打雷，一下闪电，还不断下大雪。民众想外出，家门却被积雪挡住；有些人则顺利走出户外，下半身却埋在厚雪中，寸步难行。放眼望去，车子、房子全被大雪覆盖。这是美国纽约州西部水牛城这2天的景象。连美式足球水牛城比尔的主场比赛，现在都被迫改到客场打。当地政府已经宣布进入紧急状态。 It can turn very quickly. This is a very unpredictable storm. 市长警告注意生命安全，因为湖泊效应让水牛城可能迎来20年最大暴风雪。气象局预报估计，当地积雪最后可以达到5英尺，大约1.5公尺高，但不少民众仍不以为意。We live in Buffalo. It's expected. That's all I could say. We've been through this before. It's not to me. It's no big deal, but my family wants everything done. 2014年水牛城碰过的暴风雪就号称怪兽级，但这回似乎更具有威胁性。当局不敢大意，封闭不少公路，呼吁民众没事别出门。You know, our biggest enemy here for the next 48 to 72 hours is a lack of common sense. 美国气象局更表示，最糟情况还没来。东北部五大湖临近各州大约600万人已经接获降雪警报。气象局表示，到时不仅会有大雪冲击，户外能见度也几乎0，未来几天恐怕将瘫痪不少城市。TVBS 新闻做报道。请支持专门报道国际新闻的全新 YouTube 频道 TVBS 国际 Plus， 扩大视野，掌握趋势。邀请您订阅并且开启通知小铃铛。